가장 눈을 덜둔 자아 세상이라는 마다 그 쌍몸을 내쫓고 난 창조물 중의 하나 길이는 전략과 등대를 모빈 옆으로 지난 19년 걸어온 나의 모습 같아 그렇게 걸었어 난 길이는 이방 낯선자 자신을 지키기 위한 시검에 낯선자 핑계성 몸을 숨긴 바람 앞에 고개 속에 용기를 잃고 잠져버린 내 바람의 배신자 나 이제 도발 듣고 세상 향해 걸어가 이 가슴으로 원했던 건 내 의지를 걸었다 목적을 향한 새도우 세상에 원한 개도 그 속에 몸은 쉽고 그무웃도 꺾는다 부엣에 띄의 선택 두고도 절대 맞지마 두비지의 남의 선택 경고를 울려 마지막 어제를 잃었대도 어제를 다시 원한대도 나 새로운 건 말을 듣고 내일을 향해 들린다 7783 나 여기 내 시세엔 긴급상황 그래 난 실세 역시 뛰었지만 무자비했던 많은 날이 내 길을 스쳐 가늘을 내 팔을 껴놓아 내 안에 얼어붙은 언어를 녹여 내 어종면으로 맞섰고 이용만 앞선 내게 현실 욕만 앞서도 기억 후 역경들의 발판사 만화는 어제보다 더 나은 오늘을 다짐해 코 묻은 연습장 속에 내 안에 잉크색을 던지 2BG2G 속에 낙곱을 꿨지 내 심장 박동 소리에 작두를 탔지 세상의 날씨에 내 모습과 내 시가 먹구름에 들이워도 난 절대 태양이 날 말아보고 있음에 의심한 적 없어 이 확성기로 악서 보내 더 빡세게 난 악서들을 다 싹쓰리하노 당신 내 가슴 안에 외쳐 이 썩은 물의 흐름을 증명하여 나는 내일도 악역이다 높은 곳으로 하여